บุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายการสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญวาทย์วิหารพระอารามหลวง โดยทีมงานสถานีวิทยุ ซึ่งประกอบไปด้วย ผอ.สถานี ดอกเตอร์จิรศักดิ์ ปันลำ น้องแอม พัชริยา ฟองจันตา ดอกเตอร์เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิคของสถานี ร่วมโดยจ้วยกั๋นดูแลสถานีมาโดยตลอด เพื่ออนุเคราะห์แก่คนตังหลายผู้สนใจ๋ฟังน้ำฟังธรรม และบริการครูบาอาจ๋ารย์พระนักจัดรายการ หื้อได้มีโอกาสเผยแผ่ธรรมตังสถานีวิทยุศรัทธาญาติโยม วันนี้ปบปะกับอาตมาภาพพระมหาสมชาติ ชาตะปัญโจ ทุกวันจันทร์ อังคาร พุธ พฤหัส วันศุกร์ วันเสาร์ เว้นวันพุธและวันอาทิตย์ ศรัทธาญาติโยม 2 วันตี้เฮาบ่ได้ปบปะกั๋น ตะวานี้ค่ำยามแลง ครูบาอาจ๋ารย์ท่านพระอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็ได้เข้ารายการปกติ โอ้ ได้ฟังตวยศรัทธาญาติโยมเหมือนกั๋นเนาะ ได้ฟังธรรมะจากครูบาอาจ๋ารย์ก็ชื่นใจ๋เนาะ ได้นำมาปฏิบัติเกิดประโยชน์แก่ตนตั๋วของเฮา มีหลักการ มีวิชาการ มีวิธีการนำเสนอตี้เข้าใจ๋ง่าย วันนี้ปบปะกับอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดเดียวกั๋น วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายการ 19 นาฬิกาถึง 20 นาฬิกา ปบปะกั๋นวันนี้ วันพฤหัสบดีตี้ 13 เดือนมีนา 2568 15 ค่ำเดือน 6 เหนือ ศรัทธา วันนี้วันพระใหญ่ หลายคนหลายท่านก็คงจะไปวัดไปวา ไปทำบุญตักบาตร ไปสระสรงสรงน้ำพระธาตุกับครูบาอาจ๋ารย์วัดวาอารามต่างๆ ซึ่งมีหลายวัดด้วยกั๋น ในเครือข่ายคลื่นสีขาวก็มีหลวงปู่พระครูปฏิภาณธรรมทิน วัดม่อนจอมพอก็สรงน้ำวันนี้เนาะ แล้วก็ตี้ดอยตุงเนาะ พระธาตุเจ้าดอยตุงก็วันนี้ พระธาตุแช่แห้งตี้เมืองน่านก็วันนี้นะ ศรัทธา ถือว่าวันนี้นี่หลายตี้หลายแห่งตี้เปิ้นสรงน้ำพระธาตุกั๋นเนาะ อู้เถิงเรื่องพระธาตุเดี๋ยวก็จะต้องบอกศรัทธาว่า โอ้ เปิ้นจะลงจอบแรกวันตี้ 15 มีนานี้ ตี้วัด ตี้สถาบันธรรมาภิวัฒน์ของท่านพระอาจารย์สาธิต ธีระปัญโญเนาะ ได้ข่าวตะกี้ ปกติก็บ่ได้ติดต๋ามข่าวเนาะ ศรัทธา มัวแต่เดินธุดงค์ มีโยมน้องตะกี้เปิ้นเอามาลงหั้นว่าจะมีก๋านลงจอบแรกในวันตี้ 15 วันนี้ 13 พรุ่งนี้ 14 ก็วันฮือแล้วเนาะ สร้างพระธาตุตี้สถาบันธรรมาภิวัฒน์ ก็ของครูบาอาจ๋ารย์คลื่นสีขาวของเฮา ต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ อ้าว ปบปะกั๋นค่ำนี้แลงนี้ ก่อนจะอู้จ๋าสนทนาธรรมรายงานตั๋ว รายงานก๋านเดินทาง หื้อศรัทธาญาติโยมตี้ติดต๋ามตางสถานีวิทยุได้ฮับทราบเนาะ ตี้ติดต๋ามตางเฟซบุ๊กก็ได้ฮู้ได้หันหลายอย่างแล้ว วันนี้ไลฟ์สดหลายรอบ มีเหตุก๋ารณ์สำคัญก็ทำหื้อดูไลฟ์หื้อผ่อ เปื้อจะหื้อได้หันตวยกั๋นนะ ส่วนคนตี้ฟังวิทยุก็ยังบ่หันกำเตื้อ ต้องเล่าหื้อฟังว่าทำอะหยังพ่องวันนี้ แล้วก็มาเถิงไหน จัดรายก๋านตี้ไหนเนาะ แต่ก่อนจะอู้จ๋าสิ่งเหล่านั้น ก็จะปาศรัทธาสาธุชนคนดี อี่ป้ออี่แม่เฒ่าแก่ตังหลาย ไหว้พระสวดมนต์ก่อนเน่อ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เว เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ่ะ ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย อ่ะ วันนี้ได้มาปบมาปะกั๋นแล้ว รายงานตั๋วรอบค่ำยามแลงเนาะ ตะวานี้วันตี้ 13 นะ วันตี้ 13 บ่ได้รายงานตั๋ว เพราะว่าบ่ได้เข้ารายก๋านเนาะ วันตี้ 13 ตะวานี้ หลังจากตี้เดินตางจากสุสานป่าจ๊าบ้านสะเนียนนะ ก็ได้มา ได้เดินตางมาตี้พระธาตุแช่แห้ง มา ตะวานี้ วันซืนเนาะ มาเถิงพระธาตุแช่แห้งแล้วก็ไปบ้านกอดแก้ว กอดแก้ว บ้านกอดแก้ว ภูเวียง ภูเพียง ตำบลนาปัง อำเภอภูเพียง จังหวัดน่าน ก็ได้ไปเยี่ยมญาติโยมตี้เปิ้นฟังรายก๋าน โยมแม่ศรีแพร ทิพิภา บ้านกอดแก้ว และญาติๆ ของเปิ้น โอ้ เปิ้นฟังกั๋นหลายตี้บ้านกอดแก้ว ก็ได้ไปแอ่วไปเยี่ยมยาม ไปดูแลว่า โอ้ เปิ้นอยู่อย่างใด แฟนรายก๋านเปิ้นฟังกั๋นนักแต๊กาอี้เนาะ โอ้ หันเปิ้นมาหาตี้ป่าจ๊าบ้านกอดแก้ว ก็แสดงว่าเปิ้นฟังกั๋นนักแต๊ ศรัทธา จากบ้านกอดแก้วก็มีโยมลูกนะ โยมลูกของโยมแม่ก็แม่ศรีแพร ได้ไปส่งอาตมาไปบ้านแม่สมฤทธิ์นะ แม่สมฤทธิ์ บ้านนาเหลียง บ้านนาเหลียงนี่ บ้านนาเหลียงเป๋นเขตติดต่อกับภูเพียง เปิ้นอยู่เมืองเวียงสา อำเภอเวียงสา ศรัทธา เป๋นอำเภอชายแดนของอำเภอเวียงสา ติดกับอำเภอเมือง อำเภอภูเพียงเนาะ ก็ได้ไปแอ่วหาแม่สำริดกับญาติโยมตี้บ้านนาเหลียง โอ้ อันนั้นก็ 10 ป๋าย 14 15 คนตี้เปิ้นมาหาเนาะ ส่วนใหญ่ก็คือตี้ฟังรายก๋านส่วนนึ่ง และก็ตี้บ่ได้ฟัง ทราบว่าพระธุดงค์ไป เปิ้นก็มาแอ่วหา ได้ถวายปัจจัยฮ่ายฮอม ก้าน้ำก้าไฟ ก้าใจ๊จ่ายก๋านเดินตาง ตลอดเถิงธรรมยาตราตวย เสร็จจากหั้นก็ไปเยี่ยมป้อน้อยสมเพชร คนตี้เปิ้นชอบโทรเข้ารายก๋านแม่บัวผิน ป้อน้อยสมเพชรนะ ซึ่งโทรเข้ารายก๋านเป๋นประจ๋ำ ก็ว่าช่วงหลังนี้เงียบหายไป โอ้ ไปแอ่วหาเปิ้น แต่ว่าเป๋นว่าบ่ค่อยสำบาย ศรัทธา เป๋นกระดูกทับเส้น แล้วก็ผ่าตัดนะ ก๋ายเป๋นกล้ามเนื้ออ่อนแรงตวย อะหยังตวยอี้นะ ก็ลำบากอยู่ ป้อน้อยสมเพชร แม่ฟองจันทร์ โยมแฟนของเปิ้นก็ดูแลตึงป้อตึงลูก ลูกก็ซ้ำโดนรถโจรแหมอี้นะ ป้อน้อยสมเพชร บ้านแหดนะ สะแอ หอหีบ ดอเด็ก บ้านแหด นั่นก็อยู่ภูเพียงเหมือนกั๋น แต่อยู่คนละฝั่งกับโยมแม่ โยมแม่ศรีแพรเนาะ แม่ศรีแพรอยู่บ้านกอดแก้ว อันนี้ภูเพียงเหมือนกั๋น แต่ว่าอยู่ตางบ้านแหดนะ ก็ไก๋กั๋นอะละอยู่ แวะหาญาติโยมแต่บ้านแหดเรียบร้อยเนาะ ก็ได้ไป เดินเริ่มต้นเดินตี้วัดภูมินทร์ อำเภอเมืองจังหวัดน่าน ออกไปจ๋นเถิงปากตางเข้าบ้าน เข้าวัด วัดม่วงเจริญราษฎร์นะ วัดม่วงเจริญราษฎร์ ซึ่งวัดม่วงเจริญราษฎร์นี่ต้องเข้าไปปากตางหั้น เข้าไปแหมประมาณ 7-8 กิโล หลวงป้อต้านอาจ๋ารย์บุญมี สุขกาโม เปิ้นบวชอยู่วัดนั้น ก็เป๋นแฟนรายก๋านเหมือนกั๋น โทรหาอาตมาประจ๋ำ พอดีอาตมาเดินมาเถิงปากตาง หลวงป้อบุญมีก็มาฮับตี้หั้น ก็เลยบอกหลวงป้อบุญมีว่าจะไปเยี่ยมโยมตี้บ้านนาผาใหม่ก่อน เปิ้นก็ไปส่งตี้บ้านนาผาใหม่ หากจากหั้นไปประมาณ 5-6 กิโล ศรัทธา โยมแม่สังเวียน โยมแม่นิตยา เปิ้นอยู่บ้านนาผาใหม่ ก็ฟังรายก๋านเป๋นประจ๋ำ ได้ปบปะกับญาติโยมตี้หั้นสี่ห้าคน เสร็จเรียบร้อยก็ได้เดินทางไปพักตี้สุสานป่าจ๊า บ้านม่วงเจริญราษฎร์นะ บ้านม่วงเจริญราษฎร์ ไปกับต้านอาจ๋ารย์บุญมี ต้านอาจ๋ารย์บุญมี สุขกาโม เมื่อก่อนป้อหนานบุญมี ต๋อนนี้บวชเสร็จแล้ว บวชได้ 1 พรรษาเนาะ อายุ 70 ป๋าย 76 แล้วศรัทธา จากหั้นนะ ก็ได้ไปพักตี้บ้านวัดป่าจ๊าบ้านม่วงเจริญราษฎร์ โอ้ คืนนี้ก็พักผ่อนสบาย สุสานป่าจ๊าเปิ้นก็สงบเงียบ อยู่ห่างจากหมู่บ้านไปประมาณร่วม 500 เมตร ศรัทธา มีต้นไม้ มีอะหยังตี้สัปปายะดี ตะคืนก็ได้ปฏิบัติ โอ้ มีโอกาสบ่ได้จัดรายก๋านก็ได้พักผ่อนเจ๊า ก็ได้ปฏิบัติ ได้นั่ง ได้พักผ่อน ได้นั่งสมาธินักหน่อย ก๋างดึก โอ้ เงียบสงบ ตื่นมาตี 1 ตี 2 เงียบ ศรัทธาญาติโยมก็ได้ลุกมา ได้มานั่งบำเพ็ญภาวนาแหม โอ้ ฮู้สึกว่าสดชื่นดี อากาศดี แล้วก็เสียงมันเงียบ เงียบ บ่มีเสียงอะหยังเนาะ จุกจุกจิกจิก ใดก็มี ศรัทธา ต๋อนเจ๊านี้แล้วก็เลยสดชื่นหน่อย ตื่นมา ก่ำลังจะออกไปบิณฑบาต หลวงป้อบุญมีก็มาเอากับข้าวมาถวาย ต้านอาจ๋ารย์ ฉันนี่เต๊อะ บ่ต้องไปเตื้อ ก็เลยบ่ได้บิณฑบาตกำ ก็ฉันอาหารตี้หลวงป้อบุญมีเปิ้นเอามาถวาย บอกว่าศรัทธาเอามาถวาย ฉันเสร็จเรียบร้อยก็ได้ไปแอ่ววัดหลวงป้อบุญมี ศรัทธา ไปแอ่ววัดม่วงเจริญราษฎร์ก็งาม เปิ้นก่ำลังพัฒนา ก่ำลังสร้างไปแป๋งใหม่อย่างหลายอย่าง ได้บันทึกภาพ ถ้าศรัทธาญาติโยมติดต๋ามตางเฟซบุ๊กได้ก็จะหันอยู่เนาะ แต่คนตี้เปิ้นบ่มีเฟซ บ่มีเฟิซ อาจ๋ารย์ก็ฟังตางนี้เอา เปิ้นปั้นนาคปั้นหยัง อู้ หลายอย่าง ศรัทธา นกหัสดีลิงก์ก็มี เปิ้นก่ำลังเตรียม จะมีปอยหลวงเดือนเมษาเนาะ ครูบาอาจ๋ารย์ต๋นบุญเปิ้นอยู่ตี้หั้น ได้พัฒนาดีมาก จากนั้นนะ ก็ขออนุญาตหลวงป้อบุญมีและครูบาอาจ๋ารย์ตี้วัดม่วงเจริญราษฎร์ได้เดินออกมา ศรัทธา เพราะต๋อนเข้าไปนี่ไปรถนะ ขากลับก็เลยเดินออกมา เถิงปากตางแล้ว ก็ได้แวะไปเยี่ยมญาติโยมซึ่งเป๋นคนบ้านเดียวกั๋น ตี้มีอู่อยู่เนาะ เลยบ้านวังคำ บ้านวังคำเนาะ ก็ได้ไปเยี่ยมไปแอ่วหา ก็ลวดไปฉันเพลตี้หั้น จับเวลาเพลพอดี ศรัทธา เพลเรียบร้อยนะ ลูกสาวของเจ้าของ ลูกสาว หลานสาว ซึ่งเป๋นลูกของเจ้าของอู่ ก็ได้มาส่งอาตมาตี้ปากตางตี้จะเดินมายังอำเภอสันติสุขนะ เพราะวันก่อนได้เดินเถิงปากตางแล้ว วันนี้ก็เลยหื้อเขามาส่งตี้ปากตางหั้น ก็ได้เดินจากปากตางมาจ๋นเถิงต๋อนนี้เนาะ ได้มาพักอยู่ตี้สุสานป่าจ๊า ก่อนจะเถิงอำเภอสันติสุข 23 กิโล 23 กิโล 22 กิโลป๋าย เกือบ 23 22 กิโลป๋ายเนาะ จะไปอำเภอสันติสุข ก็พอดีกับวันพูกนี้ วันพูกก็ต๋อนเจ๊าๆ ก็เดินนักหน่อย เผื่อไว้ต๋อนบ่ายๆ อากาศฮ้อนก็จะเดินได้น้อยเนาะ พรุ่งนี้ก็จะเดินไปอำเภอสันติสุข ศรัทธา ต๋อนนี้เถิงตี้บ้านเมืองจัง บ้านเมืองจังใหม่พัฒนา ต๋ำบลเมืองจังนะ ต๋ำบลเมืองจัง อำเภอภูเพียง จังหวัดน่าน ยังอยู่อำเภอภูเพียงอยู่ ศรัทธา ยังบ่เข้าอำเภอสันติสุขเตื้อนะ ก็ได้ย้างจัดรายก๋าน พักตี้นี่แล้วก็จัดรายก๋าน ก็เป๋นสุสานป่าจ๊าตี้อยู่บ่ไก๋ตาง แต่ว่าก็เสียงก็พอจะจัดรายก๋านได้อยู่เนาะ ก็รถผ่านไปผ่านมา เป๋นเส้นทางสายใหญ่ตี้จะไปอำเภอสันติสุข รถผ่านตลอดเหมือนกั๋น ศาลาเปิ้นทำดี ศรัทธา ศาลาเปิ้นนี่ทำโครงสร้างอย่างดี แล้วก็มียกแต้นอาสนะนี่กว้างประมาณ 2 เมตรเกิ่ง 3 เมตรเนาะ กว้างประมาณ 2 เมตรเกิ่งนะ อาสนะตี้อันสงฆ์เปิ้นประกอบพิธีตี้สุสานเนี่ย ก็แปลกดี บ้านเฮานี่อาสนะตี้แต้นสังนี่ประมาณเมตรหนึ่ง เมตร 20 เมตร 50 เนี่ย แต่อันนี้นี่ 2 เมตร 50 กว้างขวางดี สบายสะดวกดีเนาะ ก็ได้ก๋างเต็นท์ก๋างกดอยู่นี่สบายมากเลยนะ อันนี้ก็เถิงตรงนี้ พรุ่งนี้จะไปอำเภอสันติสุข ไปตี้วัดโป่งคำ หลวงป้อเจ้าคณะอำเภอสันติสุข พระครูสุจินต์นันทกิจนะ ตี้เปิ้นจัดรายก๋านวันตี้ 1 ต้นเดือนทุกเดือนนะ ศรัทธา จะไปแอ่วหาเปิ้น ได้นัดหมายเปิ้นไว้แล้วว่า เดินธุดงค์เมืองน่านจะแวะไปหาเน่อ แต่บ่ฮู้เปิ้นอยู่หรือบ่อยู่ ก็บ่เป๋นหยังเนาะ เพราะไปพักตี้ป่าจ๊า บ่ได้ไปพักตี้วัดหลวงป้อ ศรัทธา เสร็จจากตี้สันติสุขแล้วก็จะเดินไปอำเภอต้าวังผาเน่อ ตะกี้นี้ได้ยินมีคนบอกว่าจะมีก๋านลงจอบแรกในก๋านสร้างพระธาตุเจดีย์ ตี้สร้างธาตุสร้างเจดีย์ตี้อันสถาบันธรรมาภิวัฒน์ ช่วงตี้ผ่านมาอาตมาบ่ได้ฟังรายก๋านตี้ท่านอาจ๋ารย์สาธิตเปิ้นจัดเนาะ ศรัทธา ถ้าศรัทธาญาติโยมคนใดมีข้อมูล กะเดียวต๋อนทุ่ม 45 โทรมาบอกจิ่มเน่อ ว่าแต๊กำแต๊อย่างใดเนาะ ใผจะไปพ่องเดี๋ยวก็บอกกั๋นเน่อ เอาละ ศรัทธาญาติโยม วันนี้ก็อยากจะนำสารธรรมมาฝากมาแบ่งปั๋นกับศรัทธาญาติโยมทุกคนเนาะ ศรัทธา ตี้เฮามีความเป๋นอยู่ทุกวันนี้นี่ มีด้วยอานุภาพของความดี มนุษย์เฮามีชีวิตอยู่ด้วยอานุภาพของสองสิ่ง ศรัทธา สองสิ่งตี้ฮักษาเฮาอยู่ คือบุญฮักษากับบาปฮักษา ศรัทธา ส่วนใหญ่เวลาเฮาอู้กั๋นเนาะ เวลาอย่างอาตมานี่เวลาอู้ล่ำลาศรัทธาญาติโยมกาก็บอกบุญฮักษาเน่ออี่แม่ บุญฮักษาเน่ออี่ป้อ ศรัทธาก็เหมือนกั๋น ลูกหลานจะไปไหนก็บอกเขาอย่างนี้ บุญฮักษาเน่อนะ แม้กระทั่งอาตมาเนี่ย เวลาศรัทธาญาติโยมโทรมาหามักจะพูดกำนี้ บุญฮักษาเน่ออาจ๋ารย์ บุญฮักษาเน่ออาจ๋ารย์เนาะ บ่มีใผว่าบาปฮักษาสักคน ถ้าใผว่าบาปฮักษานี่ เอาจ่งคืนเลย เอาจ่งขว้างเลย บ่เอาบาปฮักษา บุญฮักษาก็คือความดี ความดีสิ่งตี้เป๋นสิ่งดีๆ ตังหลายมาปกปักฮักษาปกป้องคุ้มครองเฮา ศรัทธา ส่วนบาปก็คือความชั่วนะ ถ้ามันฮักษาก็คือมีตั๋วอย่างมากมายตี้แสดงเถิงความจริงอันนี้ เช่นคนมีชีวิตอยู่สุขสบายนี่ ศรัทธา อยากอยู่อยากกิ๋นหยังก็ได้กิ๋น อยากไปไหนก็ได้ไป สุขภาพพลานามัยสมบูรณ์แข็งแรง คนอย่างนี้เปิ้นบอกว่าคือลักษณะของคนตี้บุญฮักษาแน่ บุญฮักษา ส่วนคนตี้มีชีวิตอยู่อย่างแร้นแค้นทุกข์ทรมาน เจ็บนั่นป่วยนี่ เป๋นนั่นเป๋นนี่อยู่ประจ๋ำ หน้าต๋าตึ้มมียิ้มแย้มแจ่มใสกำแล้ว อันนี้ก็ฮู้ได้ทันทีว่าบาปฮักษานะ อยู่ด้วยผลแห่งบาปตี้ตั๋วเองเกยสร้างเกยทำนั้นนะ ศรัทธา บุญบาปตี้เคยทำมาในชาติก่อนเป๋นต้นทุนชีวิตของแต่ละคน มาในชาตินี้จึงมีสภาพตี้บ่เหมือนกั๋น บุญเก่าพ่อง บางพ่องก็กิ๋นบุญเก่า บางพ่องก็สร้างบุญใหม่นะ ทำดีเพื่อใจ๊กรรมเก่าพ่อง สร้างเวรกรรมขึ้นมาใหม่พ่องนะ ซับซ้อนยุ่งเหยิงหมด ดังชีวิตมนุษย์ตี้ตังหลายตี้เฮาหันกั๋นอยู่ทุกวันนี้ ความมีอวัยวะของร่างกายสมบูรณ์ ศรัทธาญาติโยมบางคนร่างกายสมบูรณ์มีครบ 32 ประก๋านนะ อันนี้เป๋นลาภอันนึ่ง เป๋นลาภอันประเสริฐอย่างนึ่งของชีวิตนะ ร่างกายตี้มีโรคภัยเบียดเบียน เป๋นสิ่งตี้บ่ดี ศรัทธา เป๋นสิ่งตี้ร่างกายตี้มีโรคเบียดเบียนนี้ก็เพราะว่าบาปกรรมตี้เฮาสร้างทำไว้ ส่วนคนตี้มีบุญนั้น นอกจากอวัยวะร่างกายสมบูรณ์แล้วนะ ร่างกายก็ยังบ่มีโรคเบียดเบียน สิ่งเหล่านี้เป๋นลาภอันประเสริฐขึ้นไปอีก ดังตี้พระพุทธองค์ท่านทรงตรัสว่า ความบ่มีโรคเป๋นลาภอันประเสริฐอย่างยิ่ง ถ้าเฮาน้อยใจ๋ว่าเฮาเกิดมาจ๋น บ่มีเงิน 100 ล้าน 10 ล้าน 100 ล้าน 1,000 ล้าน ศรัทธา ถ้าเขาถามว่า เออ ต๋าสองข้างขายสัก 10 ล้านเอาก่อ 100 ล้านเอาก่อ ศรัทธา อี่ป้ออี่แม่ตังหลาย ลองกึ๊ดผ่อเต๊อะเนาะ อาตมากึ๊ดว่าบ่มีใผหันแก่เงิน จะขายต๋าของตั๋วเก่า ซึ่งแสดงว่าเงิน 10 ล้านก็จ้าง 20 ล้านก็จ้าง 100 ล้านก็จ้าง 1,000 ล้านก็จ้าง บ่มีความหมายต่อเฮาเท่ากับอวัยวะตี้มีในร่างกายของเฮาตี้มันครบถ้วนกระบวนความ บ่มีใผจะยอมขายดวงต๋าทั้งสองข้างแน่นอน บ่มีใผยอมแลกเงิน 10 ล้าน 20 ล้าน 100 ล้าน แขนสองข้างแหมเนาะ ขาสองข้าง แขนสองข้าง อย่างละล้าน อย่างละล้าน มีใผจะขายพ่อง ศรัทธา อาตมาก็เจื้อเหมือนกั๋น เพราะว่าแม้กระทั่งตั๋วเก่าก็บ่ขาย เอ้า ถ้าขายอย่าเอามาหยังมาใจ๊อะ ศรัทธา จะกิ๋นอย่างใด จะเดินอย่างใดเนาะ ถ้าเฮาบ่ยอมก็แสดงว่าอวัยวะของเฮาตังหลายเหล่านี้มีค่า มีราคาเกินกว่าเงินทองมากมาย แสดงว่าเฮารวยแล้วนะ ศรัทธา เฮารวยแล้ว เฮาเป๋นเศรษฐี มีเงิน 100 ล้าน 1,000 ล้านแล้ว อี่ป้ออี่แม่ตังหลาย ถ้าเป๋นเศรษฐี 100 ล้าน 1,000 ล้าน 10,000 ล้าน 100,000 ล้าน แต่ต๋าบอดหูหนวก จะเอาก่อ ถ้าหื้อแลกเนาะ อาตมาก็เจื้อว่าบ่มีใผเอา อาตมาคนนึ่งบ่เอา ถ้ามาแลกอย่างอั้นนะ หื้อต๋าบอดหูหนวก บ่ได้ยิน บ่ได้หันอะหยัง มีอวัยวะตี้บ่สมบูรณ์ มีโรคภัยไข้เจ็บอยู่ตลอดเวลา บ่เอานะ ฉะนั้นคนตี้มีบุญนี้นอกจากอวัยวะสมบูรณ์แล้ว ยังเป๋นผู้ตี้บ่มีโรค มีโรคน้อยนะ ก็เป๋นผลบุญตี้เป๋นคุณงามความดี ตี้เฮาได้ทำได้สั่งสมมา ได้กระทำมานั่นเอง ส่วนคนตี้บ่มีบาปนะ บาปฮักษานั้น ศรัทธา ก็จะตรงข้ามกับหมู่นี้ทั้งหมด หน้าต๋าบ่งาม ผิวพรรณบ่ดี เกิดมาก็ขี้ริ้วขี้เหร่ ขี้ริ้วขี้เหร่ จิตใจ๋ก็บ่ม่วนบ่สบาย สุขภาพพลานามัยก็บ่สมบูรณ์แข็งแรง เดี๋ยวป่วยนั่น เดี๋ยวเป๋นโน่น เดี๋ยวเป๋นนี่นะ หน้าต๋าตึงบ่มีโอกาสได้ยิ้มแย้มแจ่มใสกำแล้ว พอจะมีความสุขก็มีตุ๊กข์นั้นเข้ามา ตุ๊กข์นี้เข้ามา บางเตื้อบ่ใจ้ตุ๊กข์ของตั๋วเอง เป๋นของลูกของเต้า ลูกหลานตันเต้า สะปะสะเปด สิ่งเหล่านี้แสดงหื้อหันว่า คนตี้มีบุญฮักษากับคนตี้มีบาปฮักษา ย่อมจะแตกต่างกั๋น ศรัทธา เฮาหลายๆ คน ศรัทธา คนเฮาหลายๆ คน เมื่อชีวิตอยู่สุขสบายนี้บ่ค่อยหันความสำคัญของสิ่งต่างๆ อย่างตี้ว่าตะกี้นะ บางคนว่า โอ้ หันเปิ้นร่ำเปิ้นรวย เฮานี่ตุ๊กข์ เฮานี่จ๋น เฮาบ่ร่ำบ่รวยอย่างเปิ้น แน่ ก็ถ้าอยากร่ำอยากรวยก็ขายต๋าสักสองแก่นบ่ 10 ล้านเอา ก็บ่มีใผเอา แสดงว่าเฮาก็รวยอยู่ลุเนาะ รวยอยู่ รวยสุขภาพ รวยคุณงามความดี เฮาฮัก แต่ว่าคนส่วนใหญ่นี่ ศรัทธา มีสิ่งตี้ดีๆ ชีวิตตี้สมบูรณ์ ชีวิตตี้บ่มีโรคภัยไข้เจ็บตังหลายต่างๆ แม้จะเฮาจะอยู่ยากกิ๋นยากเนาะ แต่ว่าก็มีอยู่มีกิ๋นอยู่ แสดงว่าเฮามีบุญอยู่ แต่หลายๆ คนมักบ่หันความสำคัญของสิ่งตี้มีอยู่กับตั๋ว มักจะกลับไปจดจ่อใส่ใจ๋กับสิ่งตี้ตนเองบ่มี จึงหาความสุขได้ยาก ศรัทธา เพราะจะถูกรบกวนด้วยความอยากด้วยสิ่งใหม่ๆ อยู่เสมอ แต่คนเฮาเมื่อสูญเสียสิ่งตี้มีอยู่ จึงมักจะหันคุณค่าของสิ่งนั้น บ่ว่าสิ่งนั้นจะเป๋นทรัพย์สมบัติ คนรัก หรือว่าสุขภาพร่างกาย ต่อเมื่อสิ่งนั้นได้สูญเสียไปแล้วนะ จึงจะหันคุณค่าของสิ่งนั้นนะ บ่ว่าสิ่งนั้นจะเป๋นทรัพย์สมบัตินะ คนฮัก หรือว่าสุขภาพร่างกาย ต่อเมื่อเจ็บป่วย เฮาจึงตระหนักว่าก๋านมีสุขภาพดีนั้นเป๋นโจคเป๋นลาภอันประเสริฐ ต่อเมื่ออวัยวะบางอย่างสูญเสียหรือพิการไป เฮาจึงหันว่าอวัยวะดังกล่าวมีความสำคัญยิ่งกว่าเงินทอง จื้อเสียง จื้อเสียงตี้เกยได้นะ ศรัทธา ต่อเมื่อคนรักจากไปจึงกึ๊ดได้ว่าเขามีความหมายกับชีวิตของเฮาอย่างใด แว่นต๋า นาฬิกาตี้เฮาบ่ค่อยหันความสำคัญ ศรัทธา ต่อเมื่อมันหายไปนี่ จึงฮู้ว่ามันมีประโยชน์กับเฮาเพียงใด หลายๆ คนนะ ศรัทธา มีสิ่งเหล่านี้อยู่ อย่างคนตี้สายต๋าบ่ดีนี่นะ ใจ๊แว่นต๋านี่ ใจ๊แล้วก็บางทีเอาละ เอาขว้างไว้หั้นไว้นี่ โอ้ พอจะไปไหนมาลืม ลืมแว่นต๋า บางคนนี่ขับรถไป 30-40 กิโล ต้องกลับมาเอาแว่นต๋า เพราะว่ามันบ่หัน จะไปซื้อของซื้อหยังนี่อ่านฉลากบ่ได้ จ๋ำเป๋นต้องมาเอานะ เถิงหันคุณค่าของแว่นต๋า แต่ในขณะตี้มีอยู่นี้บางคนก็บ่หันคุณค่า ต่อเมื่อลืมกา ต่อเมื่อมันหายกานี่ จึงจะหันคุณค่าของสิ่งนั้น ว่ามีประโยชน์ต่อเฮาเปียงใด ศรัทธาญาติโยม มรณสติจ้วยเตือนใจ๋หื้อเฮาตระหนักว่า สิ่งต่างๆ ตี้เฮามีในขณะนี้ บ่ช้ากว่าเร็วก็จะจากไป ก๋านระลึกว่าสิ่งเหล่านี้อยู่กับเฮาเพียงชั่วคราวเท่านั้น จะจ้วยหื้อเฮาชื่นชมกับสิ่งนั้นมากขึ้น บ่มองข้ามหรือปล่อยหื้อผ่านไปโดยเปล่าประโยชน์ เมื่อเฮาฮู้ว่าในตี้สุดเฮาต้องเจ็บป่วยแก่ชรา เฮาจะหันคุณค่าของสุขภาพและวัยเยาว์ จะบ่ปล่อยปละละเลยสุขภาพหรือใจ๊วัยเยาว์ไปในตางไร้สาระ เมื่อเฮาตระหนักว่าเฮามีเวลาอยู่ในโลกนี้จ๋ำกัด เฮาจะหันคุณค่าของเวลาทุกนาทีตี้ยังเหลืออยู่ บ่ปล่อยทิ้งไปอย่างไร้ค่า ทุกเช้าตื่นขึ้นมา เฮาจะฮู้สึกเป๋นสุขตี้ยังมีชีวิตอยู่ต่ออีกหนึ่งวัน แต่ละวันนั้นมีคุณค่าอย่างยิ่ง เพราะบ่แน่ใจ๋ว่าวันพรุ่งนี้สำหรับเฮาจะมีอยู่หรือไม่ อย่างตี้อาตมาเกยอู้ประจ๋ำ ศรัทธา ตื่นมาเจ๊า ถ้ายังมีลมหายใจ๋อยู่สุขสบายอยู่ ก็ต้องขอบคุณ ขอบคุณวันเวลาดีๆ ตี้ยังมีชีวิต มีลมหายใจ๋ มีร่างก๋ายดี มีจิตใจ๋ดี ตี้จะสร้างสมคุณงามความดีต่อไป ในทำนองเดียวกั๋น เพียงแค่ฮู้ว่าป้อแม่ลูกหลานสามีภรรยายังอยู่กับเฮา เฮาก็มีความสุขแล้ว เพราะบ่มีหลักประกั๋นเลยว่าเขาจะจากเฮาไปเมื่อใด แม่บ้านผู้นึ่งเล่าว่าทุกเย็นเพียงแค่ได้หันสามีและลูกๆ อยู่กั๋นพร้อมหน้าพร้อมต๋า หน้าตี้ เธอก็มีความสุขแล้ว หน้าตี้ตี้เธอจะทำก็มีความสุขแล้ว เพราะบ่ฮู้เลยว่าพรุ่งนี้จะมีโอกาสหรือไม่ เพราะฉะนั้นศรัทธาญาติโยม ถ้าวันนี้เฮายังมีครอบครัวอยู่ มีป้อมีแม่ มีสามีภรรยา มีคนตี้เฮาฮักอยู่พร้อมหน้ากั๋นตี้บ้าน ก็ถือว่ามีความสุขแล้ว เฮาบ่ฮู้หรอกว่าเฮาจะมีโอกาสอยู่หรือไม่ วันพรุ่งนี้เขาจะมีโอกาสอยู่กับเฮาต่อไปหรือไม่ บ่มีใผฮู้ได้ ฉะนั้นก๋านเจริญมรณสติจึงทำหื้อเฮามีความสุขง่ายขึ้น เพราะตระหนักว่าเฮามีสิ่งดีๆ ตี้ทรงคุณค่าอยู่แล้ว บ่จ๋ำเป๋นต้องไปไขว่คว้าหาความสุขจากตี้ต่างๆ ตี้อยู่ไก๋ตั๋ว ความสุขมีอยู่รอบตั๋วเฮาแล้ว แม้กระทั่งก๋านมีสุขภาพดีเนี่ย ศรัทธาญาติโยมก็คงเกยเจ็บเกยป่วย เกี่ยวกับสุขภาพร่างกาย เวลาเจ็บตี๋นเนาะ สุมาเต๊อะ เจ็บตี๋น ตี๋นมีบาดมีแผล เอาง่ายๆ ว่าต้าวตี๋นปะแล็ดมองนี่ ศรัทธาญาติโยม แข้งหักขาหัน เดินบ่สะดวกนี่ ต้องใจ๊ไม้เต๊าก้ำยัน ต้องเข้าเฝือก ต้องอะไรทำไมสะปะสะเปด พอไปไหนบ่สะดวกมา เฮาจะนึกเถิงต๋อนตี้เท้าเฮาบ่เป๋นหยัง เฮาไปไหนได้สะดวกเนี่ย เฮาจะนึกเถิงวันเวลาตี้เฮาสะดวกสบาย ต๋อนตี้เฮาบ่บาดเจ็บเนี่ยว่า โอ้ ก๋านตี้ละเท้าบ่บาดเจ็บนี่มันดีลูกนะ ต๋อนนี้บาดเจ็บนี่บ่ดีเลย ไปไหนก็ลำบาก จะยกจะย่าง บางคนตี้นอนแต๊แมะแล้วก็ลุกบ่ได้นี่ เพราะว่าเท้าบ่ดีนี่ก็มีนักนาศรัทธา อาตมาก็เคยประสบอุบัติเหตุ เดินบ่ได้เป๋นเดือนนะศรัทธา ไม้มันตั้งตี้น่องนี่พดหลายปุ้นหลายเพ่เลยนะ เดินบ่ได้ประมาณเดือนป๋าย ต้องมาฝึกเดินแหมใหม่ โต้ ศรัทธาก็นึกว่ามันเดินบ่ได้แล้ว ก็หันความสำคัญของเท้าเป๋นอย่างยิ่งเลย ต่อมาวันก่อนตี้ตกหลังคาเนี่ย ศรัทธาญาติโยม โอ้ ศรัทธาเป๋นว่าคนตี้เปิ้นฟังรายก๋านอยู่ตังเมืองน่าน เมืองแป้ พะเยา อย่างต่างๆ เปิ้นฮู้ข่าวกั๋นหมดอะ โอ้ บางคนก็เป๋นห่วง โทรไปหาก็บ่ฮับสาย โทรไปหาลูกสาวฮับ ว่าอาจ๋ารย์สบายดีแล้ว บ่ต้องห่วงเน่อ ต๋อนนี้เปิ้นฮักษาตั๋วอยู่ เล่าหื้อฟังเนาะ ศรัทธาเปิ้นเป๋นห่วง ต๋อนตี้เจ็บแขน อาตมาคิดว่าแขนอาตมานี่คงจะพิก๋านแล้วศรัทธา คงจะเยียะหยังได้บ่สะดวกแล้ว โอ้ แต่ว่าบุญฮักษาเนาะศรัทธา ตี้บ่คอหักต๋ายตี้ตกหลังคานึ่ง แล้วก็บุญฮักษาตี้แขนนั้นเอาไปเอามาก็ใจ๊ก๋านได้ปกติทุกอย่าง บ่น่าเจื้อว่าจะปกติได้อย่างอี้ อาตมาเจื้อเรื่องบุญ เจื้อเรื่องบุญฮักษา เพราะเฮาสร้างบุญ สร้างสมบุญตลอดเนาะ ตั้งแต่บวชมานี่ก็สร้างประโยชน์ ทำประโยชน์ จ้วยพระศาสนา จ้วยงานครูบาอาจ๋ารย์ สนองงานครูบาอาจ๋ารย์ จ้วยสังคมหลายๆ ด้านหลายๆ อย่าง อย่างตี้เดินมาเนี่ย ตากแดดตากแดงหน้าดำคิรินี่ก็เพราะว่าจะจ้วยโรงเรียน ต๋อนตี้น้ำท่วมก็จ้วยน้ำท่วม โอ้ สะปะสะเปะ กฐินผ้าป่าของครูบาอาจ๋ารย์เกือบทุกวัดไปจ้วยเปิ้นหมด แถมก็ยังไปจ้วยศรัทธาตี้เปิ้นบ่มีกฐินตวย ก็เลยว่าเป๋นบุญฮักษาตี้ผ่านมาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ศรัทธาป้อแม่ปี้น้อง ญาติโยมตังหลายก็หมั่นสั่งสมอบรมบุญไว้เนาะ บุญจะได้ฮักษาเฮาหื้ออยู่รอดปลอดภัย มีชีวิตตี้บ่มี มีสุขภาพตี้สมบูรณ์แข็งแรง โรคภัยบ่ได้เบียดเบียน ผ่อรายเวลาก่อน 19 นาฬิกา 42 นาทีเนาะ ศรัทธา อยากทราบนะว่าตี้สถาบันธรรมาภิวัฒน์เปิ้นมีงานวันตี้ 15 จริงหรือไม่ ศรัทธาญาติโยมใผตี้ฟังรายก๋านฮู้แน่ชัดแล้ว ปี้น้องแม่เมาะก็ดี ปี้น้องตี้ฟังรายก๋านต้านอาจ๋ารย์สาธิตอยู่ประจ๋ำ แจ้งมากำละนะ โทรเข้ามารายก๋านจิ่ม จะได้บอกจะประชาสัมพันธ์ อาตมาก็ห่างเหินกับครูบาอาจ๋ารย์ เพราะบ่ได้ติดต๋ามตี้เปิ้นจัดรายก๋าน เพราะเป๋นช่วงตี้อาตมาภาพ ช่วงเจ๊าๆ ก็สวดมนต์ไหว้พระปฏิบัติเนาะ เลยบ่ค่อยได้ฟังรายก๋านตี้ครูบาอาจ๋ารย์เปิ้นจัด เลยบ่ฮู้นะ ก็ถ้าเปิ้นทำวันตี้ 15 จริง อาจจะหาโรงทาน จะหื้อญาติโยมตังปุ้นเอาโรงทานไปจ้วยครูบาอาจ๋ารย์ จะเช็คถามเปิ้นว่าต๋อนนี้โรงทานมีเยอะก่อ พร้อมก่อนะ ถ้าพร้อมก็โอเค ถ้าบ่พร้อมก็จะได้ไปจ้วยกั๋น 0808844173 เน่อ 0808844173 เอ้า โทรมา โทรมาอู้มาจ๋า มาสอบมาถามเรื่องราวต่างๆ กั๋นได้เนาะ ห้าม ร้องสุข เจริญปอนละ ครับ สาธุเจ้า เอาโฮงทานไปกั๋นกะ เจ้า เอาขนมเส้นน้ำเงี้ยวไปเจ้าตุ๊ปี้ เอาไปกี่กิโล 15 กิโลเจ้า 15 กิโล เจ้า หน้อยไปกะ กะเห็นน้องหญิงบอกว่า พระอาจารย์บอกว่าประมาณ 50 คนเนี่ย อ๋อ คนบ่นักล่ะ เจ้า หันเปิ้นว่าอั้นนะ เฮาก็เตรียมเผื่อๆ ไปเจ้า ถ้าคนบ่นักก็เต้าใดเนาะ เดี๋ยวก็จ้วยเปิ้น เจ้า เจ้า เอาหยังไปเพิ่มแหมก็ได้ เดี๋ยวตุ๊ปี้อันโอนไปหื้อ 1,000 จะมีอันเอากระเต้าไปตวย โอเค นะ เดี๋ยวน้อง เอาผลไม้ไป เดี๋ยวน้องเอาไปเพิ่มเองเน่อ เดี๋ยวตุ๊ปี้โอนหื้อน้องเน่อ เจ้า ส่งเลขตี้บัญชีมาหื้อตุ๊ปี้ก ำ เจ้า อ่ะ เจ้า วันพูก วันฮือเนาะ เจ้า วันฮือเจ้า เจ้า สาธุเน่อละเน่อ เจ้า สาธุเจ้า สรุปแล้วมีจริงๆ ศรัทธาญาติโยม เจริญปอนแม่น้อม สุภาวงศ์ บ่ได้พักผ่อนจ๊ะจ๊ะ เอาไปได้พักหยัง จัดรายก๋านอยู่ แม่น้อมจัดแตนบ่ อ้าว ก็มันใก้จะไปจัดแตนกันละ ไปนอนกะจ๊ะโตยแล้ว เออ ระวังจักแข็งเด้อ เออ เจ้า แล้วก็ นี่หมู่นี้มันกับติ๊กต๊อกตี้นี้กะ โยมแม่ โยมแม่ วันตี้ 16 นี่ไปก่อแน่ วัดทรายหยังก่อ ไพมูล เออ ไปก่อ ก็น่าว่านะ โอ้ มีปัญหา ไป มีไปส่งอ่ะ เออ นะ เหมารถไปก่ะ เหมารถก่อย ก่อยก็บ่ใจ้ก่อยนะ เพราะว่ามันตังสูงบ่ได้เจ้า มันตังสูงคือหยัง มันตางไปตังละปูนแล้วก็มันจะแวะไปตังแม่ก๊าอีกจ้ะ แวะไป ตังสามก็บ่มีอะ ไปตังนั้นอะ รถเดินสารก็มี ใผอันไปฮับแม่น้อมไปตวยจิมเด้อ วันตี้ 16 แม่น้อมใค่ไปแล้วมีรถไป ใผจะไปฮับแม่น้อมไปจิม ถ้าเขามาฮับก็จะดีกันเนาะ เขาไปนะ เขาโทรหาท่าน พระครูอันนะ ไปฮับดีก่ะ พระครูว่าวันตี้ 16 เด้อแม่น้อม เออ เนาะ เอ็นดูแม่น้อม แต่ โอ้ เปิ้นงานใหญ่งานโต เก้าอี้ 4,000 ตั๋วก่อนวะ โอ้ ธัมโมสังโฆ คนปันใดนี่ เฮ้ย อย่างปอยหลวงกั๋นน่ะ จ้ะ สาธุเน่อแม่เน่อ เจ้า สาธุเจ้า บุญฮักษาแม่น้อม สุภาวงศ์ ว่าอย่างใดคนขี้แอ วันตี้ 15 16 บ่ได้ไปไหน มีงานศพญาติกั๋น เออ ใผอ่ะ มันแม่ของหลานเขยนะ ตี้ป้อไอ้ตั๋วน้อยนะ อ๋อ แม่ของเขา อ๋อ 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 มันต๋ายแล้วหลายคืน เมื่อคืนนี้แม่ก็ไปเป๋นเจ้าภาพ อ๋อ วันนี้ก็ดา สำหรับดาอย่างลูกบ้านกั๋นนี่ จ้วยกั๋นนี่ ได้ไปไหนล่ะ เจ้า เดี๋ยววันตี้ 17 ก็จะไป โอเค ปะกั๋นเนาะ เจ้า เจ้า วันตี้ 17 นี้แหมศพนึ่ง แต่แม่บ่ไปแล้ว เจ้า จ้ะ ปะกั๋น เจ้า ปะกั๋น เจอกั๋นวันตี้ 17 เนาะ เจอกั๋นแวบๆ เจ้า แป๊บเดียว สาธุ เออ ศรัทธาญาติโยมปี้น้องจากลำปางกั๋น ศรัทธาญาติโยมท่านสาธุชนตังหลายเน่อ ตี้ฟังรายการอยู่ แม่เพ็ญนะ ลำปูน เจ้าพระอาจารย์ เจ้า วันนี้เดือนแจ้งก่อ ฮะ แจ้งก่ะ เดือนแจ้งก่อ แจ้งก่ะ ฮะ ปุ้นแจ้งก่ะ อ๋อ เป๋นเดือนหกเป็งเนาะเจ้า ใจ้ แล้วแจกผักขี้เหล็กกั๋นเลย กะ อ๋อ มันตรง เจ้า มัน ผักขี้เหล็กกั๋น มันตรงวันพุธเนาะ กิ๋นดิบๆ กั๋นก็มี วันนี้วันพฤหัสนี่ เนาะ มันต้อง มันเป๋นเดือนหกเป็งแล้วเขาแจกผักขี้เหล็ก ไอ้หยัง อ๋อ เปิ้นว่าอันเดือนหกเป็งเนี่ย อ๋อ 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 ว่าได้กิ๋นก็กิ๋นเลยอะ กิ๋นแล้วกะ ขมก็ขม เออ ขมปี๋เลย เออ เปิ้นต้องลวกน้ำดีๆ ก่ะ อันนี้เขาว่าสดๆ ไปเลย เออ เขาจุน่ะ ไปฟังเขาเปิ้นตึงนี่แล้ว เปิ้นตึงเอา เปิ้น เจ้า เปิ้นจะเก็บวันนี่ปู้นนะ วันเก็บ เปิ้นมีเวลาเก็บตวย เขาจ๋ำได้ว่าเวลาใด นี่แหม เอา สาธุเน่อ เจ้า สาธุเจ้า บุญฮักษา กำลังใจ๋เน่อ เจ้าแม่ เจริญปอนแม่กาบแก้ว ศรีอินทร์แก้ว ปี้น้องไทลื้อ ไหว้สาเจ้า วันนี้ก็ไปงานสรงน้ำพระธาตุบ้านล่องเนาะ ไปเล่นดนตรีอยู่ ยังบ่หัน ต๋าบ่ดี คนต๋าบ่ดีนี่หนาไปร้องเพลงอยู่นี่ ยังบ่หัน ยังบ่หัน ต๋าทิพย์ ส่งต๋าทิพย์ เข้าไปฟัง เข้าไปฟังไลฟ์สดแต่เจ๊าอะ อี่ป้อเปิ้น เออ ต๋อนตี้จัดรายก๋านแต่เจ๊าอะ เจ้า ไลฟ์สดอยู่ อันโยมป้อเปิ้นโทรเข้ามาน่ะ ได้ออกรายก๋านตวยอยู่หรอ เจ้า สาธุนะแม่นะ แล้วก็อดีตจาติ ถ้าจะไปแต่งแม้งหยังไว้ก็หาต๋าบ่ดีนี่ เออ มีส่วนนะ มีส่วนนะ หันตุ๊เจ้าแข้งคลิมหันนี่แม่นละ สาธุนะแม่ มัน โอ้ เจ้า สาธุเจ้า เดี๋ยวก็จะหายอะเจ้า เจ้า สาธุ สาธุ อ่ะ ตุ๊ลุงกิต ถวายความเคารพครับ ครับผม ชัดเจนไหมครับ ชัดเจน ชัดเจน คิดถึงจังเลย คิดถึงจังเลย คิดถึงก็มาเดินด้วยกัน คิดถึงก็มาเดินด้วยกัน งานเยอะ ครับ บุญรักษาตุ๊ลุงครับ บุญรักษาหายตะลุงตุงตุง ตะกี้คนขี้น้อยใจ๋โทรมา โทรกลับก่อน เดี๋ยว บ่าเลย เอาโทรมาใหม่ โทรมาใหม่ โทรมาใหม่เน่อโยมแม่ เจริญปอนโยมแม่แก้ว โยมแม่แก้ว โยมแม่แก้ว สิงห์แก้ว เจ้า อยู่ไหนละลูกเดี๋ยว บ้านใหม่ บ้านใหม่เมืองจ๋ง เออ บ้านเมืองจ๋ง บ้านจัง เมืองจัง ใหม่พัฒนา จื้อยาว บ้านเมืองจัง จังน่าน จัง น่าน บ้านเมืองจังใหม่ เออ บ้านเมืองจังใหม่พัฒนา อำเภอภูเพียงแม่ อ๋อ ภูเพียง จะเข้าอำเภอสันติสุขละ โอ้ย แล้วนะ เจ้าแม่ ฝนตกกะลูก มันตกแม่ มีฝน ตกขนาดนั้นน่ะ ก็พอสมควรอยู่ ฮู้จักมันละ เดินตวยมาตึงวัน มันเอ้ย คุ้นเคยละ คุ้นเคยกับมันละ ฮ้อน เออ ฮ้อนตั๋ว ฮ้อนจังมันเต๊อะ คะแนนใจ๋ไปฮ้อนก็แล้ว ใจ๋แล้ว ใจ๋แล้ว ใจ๋ สาธุนะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้าแม่เจ้า เจ้า แหม ได้ยินเสียงอันบางในทุกคืนเลย เออ ได้ยินเสียงบางในนี่ชื่นใจ๋ แสดงว่าปาจ๊ะเนาะ อ่ะ ศรัทธาญาติโยม แม่ย่าสาลี่ แม่ย่าสาลี่ สันติภาพ แม่ย่าศรีนวล ห้องกอก อ่ะ แม่ย่าศรีนวลโทรมาใหม่ เอาละ ศรัทธาญาติโยม 19 นาฬิกา 52 นาที ก็หลายท่านหลายคนเนาะ โทรมาอาจจะบ่ติด เพราะว่าสายมันสูนกั๋น เจริญปอนโยมแม่ ได้กิ๋นน้ำเปล่ามา วันตี้ 17 ได้กิ๋นละน้ำเปล่า โอ้ ซี้ไว้นี่ 20 ปลาย ฮะ ซี้ไว้ 20 ปลายนี่กะ 20 ปลาย เออ นั่งกิ๋นคับกัดดีกะ ก่ำได้กิ๋นเมิน นั่งกิ๋นคับกัด ตึงไหนตึงน้ำหมดอะ โอ้ เจ้า เจ้า ดีแล้วเนาะ เอาไปเป๋นโฮงตานตวยเนาะ วันตี้ 10 17 เอาถวายครูบาอาจ๋ารย์ก่อน ยายใค่อันโอนตังค์ไปหื้อวัดทุกปากอะ แล้วก็มีใผโอนหื้อ ถ้าไปโอนหื้อยายเลยนะ วันนั้น อี่แม่จะฮอมเปิ้นเต้าใด แม่จะฮอมกะต้นไม้กับตี้ต้นนั้นน่ะเนี่ย เห็นทอดผ้าแต่เปิ้นคุยกั๋นอยู่ ก็มันหนีไปอะ อ๋อ แม่น้อยก็บ่ไปล่ะ ฮู้ แม่บ่ได้โทรหา เบิ่มอยู่ไหนบ่ฮู้ช่วงนี้ โอ้ แม่จะฮอมอันตี้ต้นไม้กับอันตี้เปิ้นปรับดินกับตี้พระธาตุอะ พระอาจ๋ารย์มาตี้ 17 โอนหื้อใหม่เนี่ย อ๋อ เจ้า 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 ได้ก่ะ เดี๋ยวเฮาจะ อี่แม่จะฮอมเปิ้นเต้าใด ฮอม แม่จะฮอมอันต้นไม้นั่น 50 ปรับ 50 แล้วก็พระธาตุ 100 200 พระอาจ๋ารย์โอนไป โอเค เดี๋ยวจะโอนไปหื้อน้องอันสุข หื้อน้องสุขฮอมหื้อเน่อ เจ้า เจ้า อี่แม่ แม่จะหื้อวันตี้ 17 อะ สาธุเจ้าแม่ แม่จะจวนอัน แม่อันเที่ยวไปจ้วยก่อน เปิ้นจะไปหมด เจ้า เดี๋ยวเฮาจะอันถามอันโยมแม่น้อยอินยาศรีดูว่าอันจะไปสถาบันธรรมาภิวัฒน์ก่อ เพราะว่าเฮาบ่ได้ไป จะหื้อศรัทธาไปแตนนี่นะ ถ้าอย่างใดเดี๋ยวติดต่อเบิ่มเดี๋ยวเน่อ เดี๋ยวออกรายก๋านเดี๋ยวจะติดต่อเบิ่ม เจ้า เจ้า เจ้าแม่ สาธุเจ้า เจริญปอนแม่ก้อม แม่ก้อม แม่ยายพร เจริญพรยายพร นมัสก๋านเจ้า เจ้า เจ้า เจ้าฟังอัน ท่านพระครูสิรินี่แหละ เจ้า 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 โทรมา เจ้า เจ้า นี่เป็นใจเขียวจะดีลูก เออ ดีแล้ว ดีแล้ว เจ้า ใจเขียวจะดีลูก เออ สาธุเน่อ เน่อ สาธุ บุญรักษายายพร ขอยายพรอยู่ดีมีสุข อ้าว ตะกี้ใผมา แม่ก้อมกะ แม่ก้อมใจคำกะ เอาละ 19 นาฬิกา 55 นาที ศรัทธาญาติโยมเช็คผ่อว่า โอ้ ใผเปิ้นดูตางเฟซบุ๊กไลฟ์กั๋นนักอยู่นะ เออ ดูตางเฟซบุ๊กไลฟ์จัดหลายคน แม่ครูลาวัลย์ ปุ้ยคำ แม่ถนอม นามวงศ์ อุ๊ยน้องแฮกเกอร์ แม่ศรีธร เปรมจิต ยงยุทธ มณีวรรณ อรพิน รำบุตร น่ะ หลายคนแล้วนี่ เออ สาธุเน่อ เจริญปอน โยมแม่ โยมแม่ โยมแม่วรรณา นมัสก๋านเจ้า เจ้าแม่เจ้า เจ้า อันได้ฟังอยู่เน่อ ฟังแต่เจ้าบ่ได้ฟังเจ้า เจ้า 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 ข้ามเน่อ มันฮ้อนบ่าเดี่ยวเนาะ เจ้าแม่ เจ้า บ่ได้ทำบุญตวยต้าน มันมีใผโอนสตางค์ เป๋นหยัง อนุโมทนาแล้วก็รวบยอดเนาะ เออ ใจ๋นี่ตึกอะเนาะ เออ ใจ้แม่ เฮา แต่มันมีข้อจ๋ำกัดอย่างอี้ เฮาก็อนุโมทนาเอา ถ้าวันหน้าปะกั๋นไป เออ ก่อยหื้อฮอมเอา น่ะ ตี้ไป หมู่ไอ้นักข่าวเนี่ย เปิ้นจะทำบุญตี้หั้นน่ะ วันตี้ 17 นะ เออ วันตี้ 17 อะ เปิ้นจะถ่ายทอด ถ่ายไปถ่ายพุ้นเนาะ ถ่ายทอดอยู่แม่ เออ ถ้าถ่ายทอดได้ฟังตุ๊กี้เนาะ เออ จ้า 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 ถ่ายทอดอยู่ เดี๋ยวอันอู้ละอ่อนละ ว่าอัน จ้ะ จ้ะ ถ่ายทอดตึงอันตองตึงไลฟ์สดตึงสถานีวิทยุและตึงยูทูบด้วย ไลฟ์สดเขาเจ้าเป๋นไอ้โทรศัพท์น้อยนี่บ่ได้ เออ เป๋นหยัง แต่ก็วิทยุก็ถ่ายทอดอยู่ วิทยุเอา ขอนี่เถอะเน่อ อนุโมทนาทุกท่านเน่อ ขอ สาธุ รักษาตั๋วให้เจ้า สาธุเจ้า ขอบุญฮักษาแม่เจ้า เจ้า สาธุเจ้า อ่ะ แฟนรายการรุ่นใหญ่ โยมแม่อายุนักแล้ว 83 84 ปี๋ 84 ปี๋แล้ว 84 ปี๋แล้วเนาะ สาธุนะแม่นะ บุญฮักษา เอาละ ศรัทธาทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน ตางเฟซบุ๊กก็ดี ตางยูทูบก็ดี ทุกสายทุกเสียงเน่อ ขอบคุณเป๋นอย่างสูงมากๆ เลย แม่บุญเกียรติ อ้าว อ้าว ฮับแล้ว เจ้า เออ เถิงเมืองน่าน อ๋อ เถิงบ้านป้อหนานประเสริฐแล้ว เรียบ เออ ยัง นั่นนาน้อยยังบ่ไปเถิงเจ้า อ๋อ เจ้า โอ้ อ่ะ ฮ้อนเนาะ เจ้า อีแม่ ตางปู๊นฝนตกอยู่ก่อเจ้า บ่มีแม่ ดับปิ้ง ดับปิ้งเย็นวอย เออ บ้านเฮาก็บ่ตกนะ ลำปางเนี่ย เจ้า จะดับปึงเย็นไว้ บางตี้บางแห่ง เจ้า เป๋น สาธุเน่อ บุญรักษา บุญรักษา บุญรักษาเจ้า เจ้า เจ้า สาธุ สาธุเด้อ สาธุเจ้า เหมือนกั๋น เหมือนกั๋น เจ้า เจ้า อ่ะ บ่ได้ลากั๋นละกะ โทรศัพท์ซ้อนมาติ๊กๆ อ้าว แม่บุญนัก เจ้า พระอาจ๋ารย์ เป๋นห่วงแจ้ฮ้อนแท้ เออ บ่เป๋นหยัง เดินธุดงค์ธรรมดา อดทน ทอทหาร อดทน โอ้ เอ้ย จ้ะ โทรหาบ่ติดป้ากุเตี้ยล่ะ เจ้า บ่เป๋นหยัง เอ้ย ติดข้อง บ่ติดข้อง ก็ว่า แม่จันดีมันก็ว่าโทรหาป้อก้านบ่ได้ดูว่า เออ เออ มันอันโทรศัพท์เป๋นหยังบ่ฮู้ บางเตื้ออัน อย่างวันนั้นน่ะ บอกว่าอันโทรมาเน่อ ศรัทธาดับปิ้ง เขาก็ปิดโทรศัพท์ลับ โอ้ เปิ้นว่าได้ยินอยู่อี้หว่า ได้ยิน แต่ว่าโทรบ่ได้อี้หว่า เออ โอ้ มันเป๋นอย่างใด แล้วก็ได้ยิน ก็อยู่อู้ดู เออ เออ พระอาจ๋ารย์ออกเป๋นเดิ็กนั่นนะ เออ แล้วก็ฟังตลอดเจ้า เอ้า ศรัทธาสาธุชนคนดีตังหลายเน่อ หมดเวลา เวลาหมด อยู่ดีมีสุข เทวดาคุ้มครองเน่อ อายุมั่นขวัญยืนทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว หมดพอดีแล้วกะ เสี้ยงเวลาพอดีแล้วกะ เนาะ เอ้า เยียะอย่างใดมันปันกั๋น คนเล็กคนน้อยไป